అంటే ఎన్నో లక్షలు పెట్టుబడి పెట్టాము. పెట్టుబడి అంతా పోయింది. కొద్దిగా ఉన్నాయండి బాగా కాస్త ఎలాగ ఉంచుకుంటావా? కాదు దాన్ని ఎప్పుడు బాగా 10 వచ్చింది ఆ టైంకి అసలు నిమిషాలు తెలియదు. ఏమో అప్పుడు కాదు. కోల్డ్ని ఏదన్నా ఇలా చేత్తో దాన్ని పట్టుకోతా అదే పేరు మురమల వరదరాజు అండి. మాది కొవ్వూరు. గత 15 సంవత్సరాల నుంచి వేములూరు గ్రామంలో సచివాలయం ఎదురుకుండా ఉన్న ఒక కోళ్ళ ఫారం ఉందండి నాకు. ఆ కోళ్ళ ఫారం రాత్రి సుమారు 3 గంటల ప్రాంతంలో మొత్తం దగ్గమైపోయిందండి. అందులో ఉన్న కోళ్ళన్నీ కాలిపోయినాయండి. సుమారు 12 లక్షల రూపాయల వరకు నష్టం వాటిల్లిందండి. గవర్నమెంట్ వారు ఎవరో సాయం చెప్పుకోవద్దండి.